안녕하십니까. 皆さんこんにちは。 저는 20살에 술로 다 망가져 집으로 들어와 요양 중에 있었습니다. 私が20歳になった時にもうお酒を飲みすぎて体の体調を崩し、家に戻ってきて、療養していました。 그런데 이웃에 술도 안 마시는 다른 사람들과는 구별되어 보이는 교회 다니는 형을 보며 近所に住んでいたお酒も飲まずそして周りにいる青年とは何かが違う、教会に通っている年上の、人を見ました。 나도 교회 다니면 건강하게 살 수 있을까 하는 생각에 そして私も、あの人のように教会に通えば健康な体になりそして、健康的な生活を送れるのかなと思いました。 형, 나도 형이 다니는 교회에 가도 될까? 그렇게 교회에 첫 발걸음을 들여놓고 지금의 재림 교인이 되었습니다. そして、その人にお兄さん、私も教会に行ったらお兄さんみたいになるかな、私も教会に連れて行ってと言ったのが始まりで、セブンスデーアドベンチスト教会員になりました。 맨 처음 접한 예언의 신이 대쟁투였고 며칠 만에 다 읽었는데 너무 감동이었습니다. 最初に読んだ証の文が大相当で、一瞬でそれを読み終わり本当に感動しました。 종교 역사와 종교 개혁의 감동적인 활동들과 예수님 재림에 관한 것까지 다 읽고 난 후 この宗教の歴史そして宗教改革、感動的な、その話を読みながら、私は、本当に感動しました。 저는 신앙을 이렇게 하는 거구나. そして彼らのそのストーリーを読んで信仰というものはこういうふうにするのだと思いました。 라고 알게 되었습니다. 그래서 저는 그때부터 전투적인 신앙을 하게 된 것 같습니다. そして、そのように思った後私は本当に、戦うかのように一生懸命信仰をしました。 침례도 받고 결혼도 모태교인인 아내와 하게 되었습니다. バプテスマも受けそして生まれた時から、クリスチャン家庭で生まれ育った、家内と結婚しました。 저의 성향은 다혈질이고 또 급하고 예스노가 정확하고 私の性質は短気で、そして何事も早くやろうとする性質があります。そして、はっきりといいものはいい悪いものは悪いとはっきり言うタイプです。 제 의견에 옳다 생각하면 될 때까지 밀고 나가며 そしてこれが正しいと思ったら私の意見が通るまで、それを押し付けるような、タイプです。 이게 아니다 싶으면 버리고 돌아서기도 쉽고 そしてこれは違うなと思うと簡単にそれを切り捨てます。 언제나 내 생각이 옳다고 내 판단이 정확하다고 믿는 사람이었습니다. プラス私の考えはいつも正しい私の判断は常に正しいと思いながら、生きる、そんな人でした。 선교 열의도 넘쳐서 항상 무엇인가를 해야 한다고 생각해서 일을 만들어내기도 했습니다. そしてこの熱心に宣教活動もしたいと思い、いろんなことをしました。一生懸命しました。 그렇게 결혼 생활과 교회 생활을 하다 보니 내 생각과 다르면 무조건 내 생각을 관철시키려고 목소리를 높였고 그 결과 저는 점점 쌈닭이 되어가고 있었습니다. そして私は結婚生活の中で教会生活の中で、私の考えが正しいと思ったら、それを認めてもらいたいそして私の考えを、通そうとして、そしてそれが相手に通じないとどんどん声が大きくなり、ふと気づくと私は常に誰かと言い争いをしていました。 하나님 사업을 하려는 열성이 늘 누군가를 언짢게 했고 누군가와 대립이 되는
그런 상태가 되었습니다. 神様の働きをしたいと思い、神様の働きをするんですけれども、そのことによって誰かを傷つき、そして誰かと対立してしまう、そういった状況が続きました。 하나님의 일을 한다고 일할 사람이 필요한 교회를 찾아 2시간 거리의 교회를 1년간 다니며 봉사하기도 하고 そして神様の仕事をする、そしてそういった人を必要としている教会を探して2時間以上かかる距離だったんですけれども、そういった教会に通い1年以上奉仕したこともあります。 문서 선교를 한다고 살고 있는 주변 지역을 다 찾아다니기도 했고 そして文章伝道をするといって私の周りに住んでいる家を全部訪問しました。 안식일을 철저히 지키기 위해서 율법주의란 말까지 들어가며 노력도 했고 そして安息日を徹底的に守るために立法主義と言われながらもいろんなことを努力しました。 농사일이 끝나면 농사일은 뒤로 하고 외국에 봉사하러 다니기도 했습니다. そして農業をしていたんですけれども、それが終わると外国に行って奉仕をしていました。 또 의료 선교한다고 이곳저곳 돌아다니기도 했습니다. そして医療伝道、健康伝道をするといって外国のいろんなところに行き奉仕しました。 한 교회에서는 학생 전도를 위해 공부방 운영에 시간과 물질로 헌신하기도 했고 そしてある教会では、若い子たち、学生生徒のために、伝道したいと思い、スタディカフェみたいなのを作り奉仕もしました。 그러는 중에 목사님과 부딪혀 싸우는 일도 많았습니다. そのように奉仕する中で牧師さんと対立し、本当に言い争いをすることが増えていきました。 교인들의 시기와 텃세 부리는 속에서도 저는 기죽지 않고 교회 일을 돕고 そして、教会の中でいろんな嫉妬してくる人、そして、いざこざがある中でも教会のことを一生懸命しました。 그 교회에 건축에 봉사하여 나중에는 모든 일에 제 손을 필요로 하는 정도까지 되었습니다. そして建築にも関わり、私の手が行き届いてないところはないぐらい、教会建築にも関わりました。 병기가 망가져도 저를 찾고 なので何か壊れると全て私に問い合わせが来ました。トイレが壊れても私のところに連絡が来、 가스 교환을 할 때도 저를 불렀습니다. そしてガスの交換をする時も私を呼びました。 선교일도 7, 8년 하면서 10명의 침례자를 내는 일도 하였습니다. そして宣教活動を8年ほどしながら10人の人にバプテスマを授けました。 그러면서 내 생각, 내 의지가 점점 자라나 직원회의에서는 언성을 높이는 일이 잦았고 そして私の考え、私の意志というのがどんどん強くなり、教会の理事会では大声を出すことが増えていきました。 하나님 사업에 관심이 없고 반대하고 일하기 싫어하는 적들이 많아져 보였습니다. そして神様の働きをあまりしたくない生ぬるい、そして私のことに反対する、そういった人たちが敵に見えました。 목사님에 대한 나의 생각은 부정적인 생각뿐이어서 못마땅하고 한심하기만 했습니다. 牧師さんが私に対する考えはいつもネガティブで、そういった牧師さんを見るとこう呆れると言いますか、そういった感情が出てきました。 그래서 부임하는 목사님마다 부딪히지 않은 사람이 없었고 사모님들 중에는 울며 목사님 대신 용서 구하러 오는 분도 계셨습니다. そして、新しく来る牧師さん、みんなと、喧嘩をし、そしてある、牧師、たくさんの牧師夫人たちは、私の、ところに来て、牧師先生の代わりに泣きながら、謝罪してきたことも何度もありました。 그런데 한 번도 내가 잘못했다고 생각하지 않았고 でも私が悪かったとは一度も思ったことはありませんでした。 선교하는 일에는 게을러서 관심이 없어서 宣教することは怠けているから、関心がないから、 핑계만 대서 은근히 반대해서
등등의 이유로 저는 의분을 내는 거라고 생각했습니다. そして、そのように反対するのは、彼らが言い訳のために怠けていて、言い訳のために私とぶつかるんだと、思っていました。 그러다 저는 점점 지쳐갔고 싸우기도 힘들고 쉬고 싶은 마음이 들었습니다. そして私はどんどん疲れていき、もう喧嘩もしたくない、そして休みたいと思いました。 그때 때 맞춰 딸 사이가 시골 생활 하겠다고 들어왔고 そして娘の家族が田舎生活をしたいと思い、私のところに来ました。 제가 살고 있는 작은 마을에 작은 교회로 옮겨서 쓰러져가는 교회를 부흥시켜보자 마음 먹었습니다. そして私の田舎にある小さい教会を活気づけ、リバイバルを起こそうと思いました。 교회를 옮기기엔 명분이 있었고 조용히 실행할 수 있었습니다. 教会を展開する理由は十分にありましたし、それを実行することはできました。 그렇게 조용히 3년을 쉬었는데 영적으로 침체되는 시간이었습니다. そのように静かに3年ほど休んだんですけれども、霊的にどんどん落ちていくのが分かりました。 그러면서 부부 사이도 갈등이 심해졌는데 その中で夫婦間も悪化していきました。 아내는 갱년기에 우울증까지 있었고 私の家内は更年期でうつがやってきまして、 저는 내 주장만 하고 명령하고 시키는데 선수였기 때문에 둘의 사이는 점점 멀어져 갔습니다. そして私は命令し、そして何かをしろということはもうプロだったので、私と家内の関係はどんどん悪くなってしまいました。 그러다 크게 다투게 되고 쉼터를 찾게 되는 계기가 되었습니다. そして大喧嘩をし、セロナムに来ました。 그곳에 저는 눈과 귀가 번쩍 뜨였습니다. そこに来て私の耳と目が開かれました。 여태까지 목숨 걸고 싸워왔던 모든 일들이 사단의 속삭임에 속아서 저지른 일들이었다는 것을 알게 되었습니다. 今まで本当に命かけ戦ってきたことがサタンに騙されていたことなんだということに気づかされました。 내 생각은 옳고 그름의 표준이 될 수 없음에도 그 내 생각을 사소하기 위하여 죽기까지 쌓아온 삶을 되돌아보게 되었습니다. 私の考えが正しくないということにもかかわらず、自分の考えを通そうとし、命かけて戦ってきた自分の人生を振り返ることになりました。 모든 일에 예수님 없이 했었다는 것도 깨닫게 되었습니다. すべてのことにその中にはイエス様がいなかったということにも気づかされました。 쉼터에 가끔 사모님들이 아파서 오는 것을 보며 내가 사모님들을 병들게 했구나 하며 뉘우치고 나의 잘못들을 하나씩 보게 되었습니다. セロナムに体を壊し、訪れる牧師夫人たちを見ながら、私があの人たちを苦しめたんだなと思いました。 그러면서 예수님을 더 깊이 알기 위해 예수님의 방법을 더 배우기 위해 쉼터 교회에 다니기로 결심하고 다니게 되었습니다. そしてイエス様のこと、イエス様の働きをもっと深く学びたいと思い、セロナムシムト教会に行こうと決心しました。 그러면서 매 순간 하나님께 여쭙고 예수님 부르며 잡념을 차단하게 되었습니다. そして毎瞬間神様を呼び求め、そして神様に尋ね、そしてその雑念を断ち切るということを経験しました。 어느 날은 네 이웃을 내 몸과 같이 사랑하라는 마음의 음성에 ある日、あなたの隣人をあなたの体のように愛しなさいという、両親の語りかけがありました。 하나님, 저는 그렇게 살아왔는데요. 뭘 어떻게 해야 합니까? 라고 되물었습니다. 神様、私は今までそうやって生きてきました。これ以上何ができますかと聞き直しました。 그러면서 몇 날 며칠을 깊이 생각하고 고민하는데 そして、それを思いながら悩みました。 아, 친절을 베풀어야 하겠구나.
優しくする必要があると、 아내와 아들에게 친절하게 해야겠다는 생각이 들었습니다. そして家内と息子に優しく接してあげたいと思いました。 어느 날 아내는 일하러 가는 제게 나 이렇게 편해도 되는 거야? 라고 했습니다. 私がある日仕事に行こうとする私に家内が、私こんなに楽で幸せでいいのかしらと言ってきました。 그럼 편해도 되지. 당신 충분히 그럴 자격이 있어. 그동안 고생 많이 했잖아. 라고 말해 주었습니다. もちろんそういった資格があるよ。今までいろいろ苦労してきたじゃない。これからはゆっくりしたらいいよと言いました。 그 말에 아내는 무척 좋아하며 그런 말 해주어 고맙다고 했습니다. 家内はそれを聞き、本当に喜んでいました。そういうふうに言ってくれてありがとうと私に言ってくれました。 저는 그런 말을 할 줄 모르는 사람인데 私はそんなことが言える人ではありません。 하나님께서 하게 하신 것이라 생각합니다. 神様がそのように話すことができるようにしてくださったのだと思います。 또 어느 날은 밭에서 일하다 의견이 서로 달라 언쟁을 벌였는데 ある日畑で仕事をする中でお互いの意見が食い違い、言い争いになりました。 번쩍 생각이 들었습니다. ふと考えが入ってきました。 전에 심하게 다투어 이혼까지 갈 뻔했는데 前も大喧嘩をして離婚寸前まで行ったでしょ。 그런 음성이 저에게 들렸습니다. そのような声が私の両親に語りかけました。 그래서 이틀이나 예수님을 부르며 そして2日間イエス様を呼び続けました。 예수님을 부를 때마다 예수님이 심판장에 끌려가서 모욕을 주고 침을 뱉고 얼굴을 때리고 하는 이러한 장면 속에서도 예수님은 화를 내지 않고 오히려 불쌍히 여기는 그러한 모습을 보이는 그런 예수님이 떠올랐어요. そのイエス様を呼び求めた時に、イエス様が十字架を掲げ、そしていろんな人に侮辱され、そして唾を吐かれた時すらも、イエス様イエス様の穏やかな顔を思い浮かべることができました。 항상 집사람하고 언쟁이 돼서 다투게 되면 제가 말을 참지를 못합니다. 家内と言い争いをするときに、私は私の感情を抑えることができませんでした。 잘 아시지 않습니까? 여자가 이야기를 하면 남자가 당할 사람이 하나도 없다는 걸. 皆さんも多分ご存知のように、口で男性は女性に絶対に勝てません。 그렇게 되면 제가 화가 머리끝까지 올라가거든요. そうなると私はこの怒りが頭のてっぺんまで込み上げてきます。 근데 예수님이 심판장에서 그렇게 참는 모습을 보게 되었습니다. しかしイエス様がそのように侮辱されても、イエス様の忍耐する姿を見せられました。 제가 이틀 동안 말을 한마디도 하지 않았습니다. 2日間一言も喋りませんでした。 이게 제 인생에서 처음으로 경험한 이야기였습니다. これが私の人生で初めて経験した経験でした。 내가 예수님을 부르니까 아내의 마음도 가라앉게 하시는 하나님의 은혜를 경험하게 되었습니다. 私がイエス様を呼び求めた時に家内の心をもう変えてくださるイエス様のお恵みを経験しました。 쉼터를 찾기 전에 심하게 다투어서 이혼까지 갔는데 이 일을 경험하고 나서 지금까지 한 번도 다툰 일이 없습니다. セロナムに行く前本当に大喧嘩をしてもう離婚をしようっていうふうに言っていたんですけれども、こういったことを経験し今まで一度も喧嘩したことはありません。 지금까지 선교 사업한다고 내 힘으로 해왔고 교회를 한다고 내 생각, 내 방법대로 해온 지난 날들이 다 사단에게 속아서 그랬다는 걸 알게 하셔서 감사합니다. 今まで宣教活動をし、そしてその宣教活動すら自分の力でし、教会の仕事をし、そして
自分の方法で全てのことをしていたということは、サタンに騙されてそのようにしていたんだということに気づかせてくださり、心より感謝しています。 철저히 율법을 지키려고 내 의지로 해왔다는 걸 알게 하셔서 감사합니다. そして自分の力でどうにかこの律法を守ろうとしていたことに気づかされて、それにも感謝しています。 이제는 조금도 내 힘, 내 의지, 내 방법, 내 생각대로 하지 않고 これからは自分の力、自分の意志、自分の方法、自分の思いに従ってやるのではなく、 모든 일에 예수님만 바라보고 끊임없이 예수님을 부르고 すべてのことをイエス様に委ね、イエス様を呼び求め、そしてイエス様に委ね、イエス様を見上げ、 사소한 일에도 예수님께 엿듣는 삶을 살길 원합니다. 小さいことでもイエス様に尋ねながら生きたいと願っています。 저의 45년의 세월을 사단이 넣어주는 생각으로 길들여져 この45年間の信仰生活、私はサタンが植え付けてくる考えに慣れてきてしまいました。 내 힘으로 구원을 만들어가는 라우디게아 교회의 율법주의 신앙으로 살아왔는데 そして自分の力で救いを得ようと、そうラオディケア教会の、使徒の律法主義の信仰をやってきました。 열정으로 하는 신앙생활이 믿음으로 말미암는 의인 줄 알았습니다. この熱心にする、この信仰が信仰による義だと今までは思っていました。 쉼터를 통해서 믿음으로 말미암는 의를 깨닫고 나니 사도 바울이 생각났습니다. セロナムを通してこの信仰による義というものを学んだ時に、使徒バウロのことを思い出しました。 예수님을 만나지 못한 그의 삶은 그리스도인들을 핍박하는 삶이었지만 イエス様に出会うことのできなかったパウロはクリスチャンを迫害する人生でした。 예수님을 만난 후로는 내가 죄인 중에 괴수였다고 고백하며 しかしイエス様に出会った後、パウロは自分は罪人中の罪人であると告白しました。 오직 예수님만 높이고 예수님만 전하는 그의 삶을 보며 イエス様の皆だけを高め、そしてイエス様の人生だけを表す彼の人生を見ながら、 저도 사도 바울과 같이 학문적으로만 아는 것이 아닌 체험적 지식인 참된 믿음으로 말미암는 의를 경험하며 나누는 삶을 살길 원합니다. 私も使徒パウロのように知識的な信仰だけではなく、この体験的な信仰をし、そして真の信仰をしていこうと、そしてこの信仰による義を経験していきたいと願っています。 이렇게 우리 가정을 회복시키시고 저를 변화시키신 하나님께 감사합니다. このように私たちの家庭を回復し、そして私を変えてくださった神様に心より感謝いたします。 감사합니다. ありがとうございます。